希望大家記得哦，吼， 麻煩和平東路駁4。 2點到4點哦，吼。 不好意思。 你好。 啊，沒關係，𠊎聽會識。 哦，你係客人哦？ 係啊。 波士頓戴盡多客人呢。 我住5年了，不知道欸。 無講客啊，麼人知𠊎係客人無？又無講客啊，連𠊎自家都毋記得𠊎係客人哦。 愛轉去掛紙，記得轉去哈。